นฟ้าผ่าใจ โอ้ย เหยียบชีวิตของอ้ายจมดิน โอ้โห ผ่านเจ้านั้นเอาส้นตีน โอ้ เฮ้ย ต้น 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 นี่ ผัวใหม่ป้ายแดง มานี่ มานี่ เอามา มา มา นั่งลง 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 เออ เฮ้ย แต่งงานใหม่ มีเมียใหม่ เป็นจังได เป็นจังได มื้อคืน จัดบ่ จัดอยู่ครับ ก็จัดที่นอนกันแล้วก็พากันนอนนะครับ โอ้ย มันบ่แม่นจัดจังซั่น เออ หมายถึงว่าจัดเมีย จัดเมียนะ จัดเมียเหรอครับ เออ ก็จัดที่นอนกับเมียนั่นแหละครับ โอ้ย มันบ่แม่นจังซั่น เออ มันหมายถึงว่า ป๊าบ ป๊าบ ป๊าบนั่นนะ ป๊าบ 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 เออ มันคือหยังนะครับ โอ้ย เดี๋ยวๆๆ โอ้ย มันบวชโดนน่ะ มันบ่ฮู้ดอก เออ แม่น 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 มันบวชโดน จังซี่ จังซี่ คือคนนั่นนะ เฮ็ดเอาลูกแม่ โอ้ย เฮ็ดเอาลูก เออ ก็นั่นแหละครับ ผมจังกลุ้มใจอยู่ เว้ย แม่ให้สึกมานี่ก็ให้เอาเมีย แล้วก็สิเอาหลานเลย เออ เออ แต่ว่าผมเฮ็ดบ่เป็นครับ โอ้ย มันบ่ยากดอก ก็เบิ่งคลิปในมือถืออะ ในคลิปมือถือเฮ็ดจังใด เฮ็ดตามเขาเลย เออ เบิ่งจังซั่นบ่ได้หรอกครับ เป็นหยังอะ มันผิดศีลข้อ 3 ครับ กาเมสุมิจฉาจารา เวรมณีสิกขาปะทังสมาธิยามิ สา ธุ รับพร รับพร โอ้ย กูบ่ได้ให้มึงมาให้พรพวกกู นี่ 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 เออ จังซี่ จังซี่ เอ้ย อันนี้มันเป็นเรื่องธรรมชาติ เออ มึงเคยเห็นหมาเฮ็ดกันบ่ ไอ้ข้อเนี่ยบ่ผิดศีล เออ นั่น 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 เคย เคย เคยครับ เคย เออ นั่นล่ะ มึงเฮ็ดคือจังหมานี่ เฮ็ดคือจังหมาบ่ครับ เออ ที่มันมักเฮ็ดกันอยู่กลางถนนนั่นบ่ครับ นั่นแหละ นั่นล่ะ เอ้ย นั่น เฮ็ดคือหมา บ่ผิดศีล ผิดศีลบ่ครับ เออ โอ้ย เป็นจังใดล่ะสาวแพน ที่มานั่งหน้าเขียวคืออยู่นี่ เมื่อคืนนั่นล่ะได้จักดอกเนาะ อ๋อ ดอกไม้น่ะบ่ ไปจัดไว้เทิงแจกันหัวนอน โอ้ย มึงนี่เบิ่งข้างนอก ดอกอันนั้นน่ะแหม ดอกหยังเอ่ย อุ๊ย เอ้ย บัวพันธุ์ เว้าอีหยังนี่ อยากอาย โอ้ย สิอายอีหยัง ไผเขาก็เฮ็ดกันทั้งนั้นล่ะ มันเป็นธรรมชาติ แม่น เอ้า แล้วดอกสร้อยยังบ่แต่งงาน ดอกสร้อยเคยเฮ็ดบ่ อุ๊ย โดนหลายดอกแล้วล่ะเอ้ย เขี้ยวเนาะ ว่าแต่เขาน่ะนะ มึงนั่นน่ะได้จักดอกแล้ว โอ้ย ข้อยจื่อบ่ได้ดอก แต่ข้อยอะจดไว้ ฮะ จดไว้ แม่น จดไว้แบบใดวะ เอ้า ก็เวลาจัดดอกหนึ่งอะ ข้อยก็คิดไว้เทื่อหนึ่ง ถ้ามื้อใดอะจัดห้าดอก ก็ขีดหนึ่ง ขีดสอง ขีดสาม ขีดสี่ แล้วก็ขีดห้าทับไปเลยแม่ เดี๋ยวอีหลี สมพอล่ะ มื้อยามข้อยไปเฮือนลั่นจวนน่ะ เห็นอีหยังขีดไว้เต็มฝาบ้านเลย โอ้ โอ้ย บ่ต้องไปห่วงผู้อื่นดอก ห่วงแต่เจ้าของนั่นน่ะ แม่ย่านอยากมีหลานบ่แม่นติ โอ้ย เอื้อย ก็ย้อนเรื่องนี้ล่ะ ข้อยถึงได้มานั่งกลุ้มใจอยู่นี่ บ่ฮู้ว่าสิเฮ็ดจั่งใดดีแหม มึงสิเฮ็ดอีหยังเฮ็ดหยัง เรื่องแบบนี้ให้ผู้ชายเขาเฮ็ด แม่น แล้วก็จื่อไว้เด้อ ถ้าหากผู้ชายเขาให้เฮ็ดอีหยัง ก็เฮ็ดนำเขาไปโลด อย่าไปฝืน ไอ้ต้น อ้ายสิพาข้อยไปไส ก็ไปเฮ็ดหลานให้แม่นะจ๊ะ เอ้า เฮ็ดหลาน คือบ่เฮ็ดกับเฮือนอ้าย แม่เขาบอกเฮ็ดหม่องเนี่ย อุ๊ย อ้าย เฮ็ดอยู่นี่เลยบ่ กลางถนนเด้เนี่ย โอ้ย ก็บ่ได้กลางถนนดอกจ้า แต่ว่าก็ข้างถนนนี่นะจ้า ฮะ มันสิดีบ่อ้าย ดีจ้า เชื่อผู้ใหญ่เขา ผู้ใหญ่เขาอาบน้ำร้อนมาก่อน ไอ้ต้น เดี๋ยวอ้าย เอาตัวนี้ก็ได้จ้า เอานี่ จ้า ค่อยๆ เฮ็ดจั่งใด แล้วก็คุกเข่าลงจ้า คุกเข่าบ่ จ้า แล้วเฮ็ดจั่งใดต่ออ้าย แล้วก็เอามือทาบไปข้างหน้า คือจั่งหมาน่ะ จั่งซี้บ่ เออ นั่นล่ะจ้ะ คือหมานั่นล่ะ แล้วจั่งใดอีก ถอดสิ้นจ้า สูเฮ็ดหยังกัน เอ้า เอ้า สูเฮ็ดหยังกันเนี่ย ก็เฮ็ดคือผู้ใหญ่เขาบอกอะ เฮ้ย กูบอกว่าจั่งใด เอ้า ก็บอกว่าเฮ็ดคือหมาแม่นบ่ เออ เฮ็ดคือหมา มันเฮ็ดจั่งใดวะ ก็ผมมา เห็นหมามันเฮ็ดกันอยู่ข้างถนนเด้ ผมก็เลยสิใส่ข้างถนนนี่แหละครับ ใส่ข้างถนนนี่แหละครับ ฮะ ใส่ข้างถนน โอ้ย ไป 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 กลับบ้าน กลับบ้าน เฮ้ย เมือ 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 เร่งเลยวะ เอ้า แล้วเฮาสิเฮ็ดจั่งใดต่อล่ะอ้าย อ้ายว่าใส่มันแล้วเลยบ่ ก็ข่อยอะใส่ถ่านอะ ขีดไว้ข้างฝาบ้านข่อยเด้ มื้อใด เอ้ย ว่าแต่เจ้าของอะน่ะ แม่ย่านั่นน่ะ อยากมีลูกบ่แม่นติ อยากมีหลาน สิมีลูกบ่ หมายถึงว่าไอ้ มันฮู้จักยังเนี่ย โอ้ย กูยังไม่ได้เล่นเลย ว่า เลย จดไว้ ไปใส่ล่ะ เอ้า ข้างฝาบ้าน